이 영상에서 힘들어하신 머리 높게 묶는 법 가보자고. 일단 옆머리를 구분하기 위해 롤을 말아줘요. 갈퀴 모양 손으로 머리를 적당히 끌어와서 원하는 높이까지 끌어올린 뒤 잡아줘요. 그 높이에서 내려가지 않도록 손을 고정하고 나머지 손으로 남은 머리들을 하나도 빠짐없이 가지고 와주세요. 계속 빗질을 하면서 울퉁불퉁하지 않게 정돈, 첫 높이 그대로 계속 유지하는 게 중요해요. 탄력 있고 두꺼운 머리끈이 지탱이 잘 돼요. 잡고 있던 높이 그대로 묶어줍니다. 왼쪽 부분처럼 빈 공간이 있어도 나중에 볼륨 살리면서 풀어줄 거라 걱정 노! 이제 뒤로 꽉 당긴 두피를 앞으로 다시 보내준다는 느낌으로 밀어줘요. 애교머리 필수. 마지막으로 비어있는 헤어라인을 마구마구 비벼서 채워주면 포니테일은 완성! 뒷부분은 똥머리 영상 참고해주세요. 애교머리랑 앞머리 고데기 해주고 볼륨 살게 조금씩 빼주면 끝! 매병